พี่น้อง ข้อยสิพาไปเบิ่งความตาฮักของพระเอกระเบียบวาทะศิลป์ เต้าพี่ เต้ายอง เต้ายอง เต้าท็อป เขาเจ้าพากันไปซื้อปิ้งไก่นำแม่ยายทางใดบุ คือสิแม่นก่อนสิแวะกินข้าวก่อนสิไปเวที ไปก่อนไปหม่องแสดงก็บ่จัก กินแวะซื้อปิ้งไก่แบบไทบ้านไทบ้านนี่แหม เต้ายองก็ไปพลิกปิ้งไก่เองเด้ ไปปิ้งเอง เต้าท็อปก็ตาถ่ายคลิปบัดนี้ ก็เลยถามอีแม่ผู้เฝ้าร้านน่ะ อีแม่ จะว่าผู้ใดเป็นพระเอก ยายจะว่าเป็นไผเป็นพระเอก พะนะว่า ระหว่างเต้าท็อปกับเต้ายอง ผู้ใดเป็นพระเอก อีแม่ก็ตาฮักตาฮัก คิดอยู่โดนเติบ ผู้ใดน้อ ผู้ใดน้อ ซั่น หน้าตาก็หล่อพอบุญปานกัน ผู้ใดอ่อนน้อมถ่อมตนกว่ากันน้อ ซั่น ลาวก็เว้าแบบไทบ้านไทบ้าน ซี้ไปใส่เต้ายอง สงสัยผู้นี่ล่ะพระเอก ซุมนี่ล่ะพระเอก พะนะว่า เต้ายองโตโกงเด้แม่ เต้าท็อปจั่งพระเอก แต่งรูปหล่อพอปานกัน พี่น้องเอ๋ย ผู้ไปนำกันนั่นเป็นพ่อพญา พะนะว่านั่นน่ะ แต่สองคนนี่แยกไม่ออก ใครจะเป็นพระเอก แต่ในที่สุดคุณแม่ก็ตัดสินใจให้เต้ายองเป็นพระเอก พี่น้องเอ๋ย มันก็แยกยากอยู่เนาะ คันถ้าถามแต่เฮาเจ้าข่อยผู้บ่เคยเห็นก็ โอ้ แยกยากอยู่ เขาเจ้าหล่อพอปานกัน เต้าพี่ก็หล่อวาดหนึ่ง เต้าน้องก็หล่อวาดหนึ่ง หล่อเทิงท็อปธนากร หล่อเทิงอันเต้ายอง อยู่คนเดช พี่น้องเอ๋ย เพิ่นได้เป็นดาราทั้งสองคน เล่นก็สมบทสมบาทเนาะ แฮงเต้าท็อปในเสียงดีดี พระเอกเสียงอ่อนท็อปธนากร แต่เต้ายองเขาจะเอาดีทางแดนซ์ไง เขาแอ่ว 5G ไง เขาดังมาทางแดนซ์ แล้วก็รูปหล่อ ใส่ชุดเพชร โอ้ย มันเทพบุตรเทพดา หยาดฟ้ามาดินเลย เหมือนเสด็จมาจากสรวงสวรรค์เลย พี่น้องเอ๋ย แต่เขาพอปานกันนะ ขึ้นแท่นสองพระเอกผู้บริหาร ผู้นำทีมระเบียบวาทะศิลป์ คุณพ่อเอ๊ะ คุณพ่อเปีย โยนไม้ให้แล้ว ให้เป็นผู้นำทีม พี่น้องเอ๋ย มีปัญหาอะไรสงสัยไปถามเต้าพี่ ไปถามเต้าน้อง ไปถามเต้ายอง ไปถามเต้ายอก เต้าท็อป พี่น้อง เต้ายอกว่าซั่นว่า สรุปแล้วหล่อพอปานกัน แต่อีแม่ตัดสินให้เต้ายองเป็นพระเอก พี่น้องเอ๋ย ฟังจักหน่อยบ่ ฟังจักหน่อยบ่ ข้อยสิให้ฟัง ผู้ใดครับ แม่ว่าผู้ใดเป็นพระเอก เอ้า เจ้าผู้นั้นน่ะพ่อพญาแน่นอนแม่เนาะ โอ้ย ย่านแม่นผู้นี้ เออ ผู้นี้แหละครับ ผู้นี้เป็นพระเอก นี่ละ มื้อนี้เอาความตาฮักของเต้าพี่เต้ายอง เต้ายอง โอ้ย ลิ้นข้อยนะ ลิ้นเดียวมาม่วนดีแท้ ซั่วสองลิ้นสิบ่ม่วนเป็นตาหน่าย เอาความตาฮักของเต้าพี่เต้ายองแน่ เต้าพี่เต้าน้อง เต้ายอง เต้าท็อปมาฝาก เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ